চট্টগ্রামর পটিয়াত এক বসতবাড়িত দুর্ধর্ষ চুরির ঘটনা ঘইট্যে। এডেত্তুন নগদ টিঁয়া, স্বর্ণ অলংকার সহ মালামাল লুট গরা অইয়্যে। লিখিত অভিযোগ ও স্থানীয় সূত্রে জানা গিয়ে, গত 25শে জুন রাতিয়াত্তুন 5শে জুলাইর মধ্যে দিবাগত রাতিয়া পৌরসভার 4 নম্বর ওয়ার্ড এজহার মিয়া সওদাগরর বাড়িত সংঘবদ্ধ এই চুরির ঘটনা ঘইট্যে। এ ঘটনায় উগ্গা সংঘবদ্ধ চোর চক্র বসতবাড়িত হানা দিয়েরে নগদ টিঁয়া, স্বর্ণ অলংকার সহ মালামাল ও গুরুত্বপূর্ণ ডকুমেন্ট লুট গরিগিয়ে বলে জানা গিয়ে। ঘটনা অইয়ে দে, আঁরারে বুলে ঘাঁডাত দোয়াই লইয়ে, বলে তারা হঠাৎ নিজে হইজ্জা বাঁধাই ফেলি দে। তারা নিজে ঘরত চুরি গরি দে হইজ্জা, আঁরা ন গরি। তই আঁর ফোয়ারে চোগুত মরিচর গুড়ি মারি দিয়ে, আঁর ফোয়া আইস্যি মাত্র দোয়ান, তই আইস্যি মাত্র চোগুত মরিচর গুড়ি মারি দিয়ে, আঁই সত্য কথা হই দি। আল্লাহ রসুল সাক্ষী গরি হই দি। এডে এক বিন্দু আর মিছা কথা নাই। তোর নানা দেহন এডে গেইয়্যি, ইতার বাপ দেহন, ইতার হইজ্জা ঘর দে, ডাক্তারি লই, ডাক্তারি মালো হইজ্জা ঘর দে, দেহন গেইয়্যি। হালি রাতি, হাই রাতি ফোন গরি হদ্দে, 8টা বাজে হদ্দে। আঁই তাড়াতাড়ি গরি আইস্যি, আঁই আর বরনডা আছিলাম, তসুক আছিল। আই দেখি দে অয় তালা ভাঙা, তালা ভাঙি ফেলেইয়্যি, সাম্মে ঢুক মারি দিয়্যি, ফিছদি দরজা বেগ্গিন মেলা, ফিছদি ঘুরি এরি গিয়ে আঁরা, দেখি দে আঁর টিভি নিয়ে গো, ফ্রিজ নিয়ে গো, আলমারি টালমারি ভাঙি ফেলেইয়্যি, তোর হাড়ি হস পত্তর লই গেইয়্যি গো, বউর আলমারি ভাঙি ফেলেইয়্যি, বউর হস লই গেইয়্যি গো, আঁর ফোয়ার হস লই গেইয়্যি গো, আঁর ফোয়ার দরহারি হস পত্তর লই গেইয়্যি গো, আঁর বউত ক্ষতি গরি ফেলেইয়্যি তারা। এই ঘটনায় নুরনাহার বেগম বাদী অইয়েরে পটিয়া থানাত এক্কান লিখিত অভিযোগ দায়ের গরে। আরও জানা গিয়ে, প্রধান ফটকর তালা ভাঙি চোরর দল ঘরত ঢুকিয়েরে এই সময় বিভিন্ন কক্ষর আসবাবপত্র ভাঙচুর ও তছনছ গরি বাড়িত থাকইন্যা 10 ভরি ওজনর স্বর্ণ অলংকার, নগদ 2,50,000 টিঁয়া, উগ্গা 24 ইঞ্চি টিভি, উগ্গা আইপিএস, উগ্গা 12 ভোল্টর ব্যাটারি ও জমির দলিলপত্র সহ গুরুত্বপূর্ণ বিভিন্ন ডকুমেন্ট লুট গরিয়েরে লই যাগই। যারার এইসব জিনিসপত্র লুট বা চুরি অইয়্যে, তারা চায় প্রশাসনিকভাবে যাতে তারার জিনিসিন খুব দ্রুত সময়ের মধ্যে ফেরত ফঅনর। C plus TV, Chittagong.